ও বা চাচা, অনো এক পাতা উবা চাইন বা। কইরাম, কইনা বেটি কিতা সুন্দর আছে নি বা? ওই বেটা, কইনা বেটি সুন্দর অইতো না কেনে? কইনার বাপ যদিন সুন্দর অয়, তে কইনা বেটি তো সুন্দর অওয়ার কথা। কইরাম বা, কুন্তানু লইতে পারলাম না। ওই বেটা, কিচ্ছু লওয়া লাগতো নায়, পয়লা দেখাত যাইরে। ইতা এখন না নিলেও অইবো, পরে নিলেও অইবো। আচ্ছা, যাই হোক, বাঁচাইছো রে বা। আচ্ছা, আটো, আগে গিয়া কইনা দেখিলাও। এই, কই গেলা বে? দুয়ারখান লাগাও, আমি বাজার তনে আই। হে, ঘটক বেটা দেখি আমার বাড়িত। আমি আরো যাইতাম আছলাম তুমারে তুকানিত। ও বা, আমারে আর তুকানি লাগতো নায়। আমি ডাইরেক্ট দামান লইয়া প্রেজেন্ট অই গেছি তুমার বাড়িত। এখন যদি তুমি রাজি থাকো, তাইলে সকাল কও কবুল। ও কিতা কস বেটা, আমি আরবার কবুল কইতাম? ও বা, তুমি রাগ করিও না, আমি অউ কথা কইছি। যদিন তুমার দামান বালা লাগে, তাইলে বা তুমি তো কইতায় আমিন। আর কইনা বেটি তো এমনেউ কইবো বা কবুল। ও বা, আইয়াউ লাগাইল্লায় উড়াতাড়া। দামান্দে কিতা করে, ইখান আমি জানতাম না নি আগে? দামান্দে কিতা চাকরি করে, নি না ব্যবসা করে, অগু তো আগে আমি জানতাম অইবো। জানিয়া তো রাজি অইতাম বা আমি। ইস, চাচা লইয়া গেছে গি রে বা। ও চাচা, আমি একবারে শেষ। সমস্যা নাই বেটা, যা আছে ধরিলা। একে সত্য, ইগু বুঝরে না নি? ও বা চাচা, এক মাত মাতলায় রে বা। আমি কিতা বা খারাপ দামান লইয়া আইমু নি? দামান্দে কিতা করে, ইখান হুনলে তুমি যে খুশি অইবায়। দামান বা অরিজিনাল বিমানর পাইলট। খালি দুইও যাইবার আগেউ দেখবায় তো লাখ লাখ টেকার মালিক অইগেছে। ও বেটা ঘটক, কিতা কও বা বিমানর পাইলট, আর দুইও যাইবার আগে লাখ লাখ টেকার মালিক অইগেছে। ইতা আমি বেং চেং বুঝিয়ার না, দামান ইগু আমার পছন্দ লাগছে না। ইগু তো রাখ, অলা উচা মুটা দামান এগু লইয়া আইও। যাও। আয় বেটা, আর ইনো উবাইস না, এমন এক পাইলট অইছে, কইনা পাইরা না তুকাইয়া। দেখো চাইয়া, 2 দিন বাদে বাদে একগু লইয়া আয়, আইয়া কয় বিমানর পাইলট। ইতা কি জাতর দামান লইয়া আয়? এখন তারে বালা করি কইয়া দিলাইছি, গাট্টার উটা দামান এগু লইয়া আইতো, অইলে অইবো, নাইলে নাই। কও চাইবা, কি জাত এক বেঙ্গর প্লেন বারইছে আর পাইলট অইছে না, একটা বিয়া কুনুখানো লাগাইতে পারি না। ও বা চাও। এই, ও বায়, ও বায়, ও বায়, ও বায় আয় বেটা, ও বায় আয়। তুমরার লাগি আমি একটা বিয়া কুনুখানো করাইতে পারতাম না। ও বায় আয়, সুজা আট, ও বায় সুজা আট। কও চাইন বা, বাচ্চা কাচ্চা খাওয়াইতাম কিলা, কুনুখানো একটা জুড়া লাগাইতে পারিয়ার না। যেগুরে জিকাই খালি কইন বিমানর পাইলট, আর চাইয়া দেখো রাস্তাত আর বেড়া দিবার জাগা পাইছইন না। আয়, ও মাই গো মাই। কও চাইন বা, গাঁওর মাঝে ঘটক এগু। বেটারে কইছলাম এখান বিয়া করাইয়া দিতো, বেটার কুনু খবর নাই। ইতা অত টেকা পয়সা রুজি করি কিতা করতাম, খাওরা মানুষ নাই। যাই চাইন গিয়া দেখি বেটারে পাইনি। পাঞ্জাবিটা মনে হয় ফাড়িলিছি, যাই। ও মাই গো মাই। এ হে, কে রে বো? ইয়া, চাচা নি বা? ইয়া, তুমি ইনো পড়লায় কিলা? তুমারে তো আমি তুকাইয়ার বা। তুকাইয়া আর কিতা করতে বেটা? মন্নুসে বাইলিছে আমারে। মন্নুস অগুন্তর লাগি যেছাখানো কইনা দেখাত যায়, খালি হুনি ইতা বলে বিমানর পাইলট। অতার লাগি কইনার বাড়ির মানষে সাফ নিষেধ দিলা, বিমানর পাইলট লইয়া তারার বাড়িত যাইতাম না, বিয়া ক্যান্সেল অই যায়। আচ্ছা। ও বা চাচা, তুমি যে কথাটা কইছো রে বা, মনো বড় কষ্ট পাইলাম। ও বা, বর্তমান সময়ো তুমি বিমানর পাইলট ছাড়া দামান কই পাইবায়? কইনার বাপে ইতা কিতা বুঝইন না নি বা? বিমানর পাইলটর টাইন ফুড়ি বিয়া দিলে ফুড়ি সুখে শান্তিতে সংসার করবো, বালা বালা ফিন্দিবো। খুব একটা বেসবর মাঝে পড়ছি রে বা আমি। বেটা খালি বিমানর পাইলট হুনলেউ কয়, "আমার বাড়ি থাকি বারইয়া যাও।" অখন কও চাই, আমি আরো কইছলাম তোরে লইয়া যাইতাম। তুই যদি বেটার ফুড়ি বিয়া করস, বেটা কিন্তু খুব বড় লোক কিন্তু। অইবো, অইবো, সুন্দর আছে নি? অয়, অয়, সুন্দর আছে। তে আর চলো। তে চল আট, সকাল আয়। ওই বেটা, কইরাম অনো উবা একবার। ওই দেখ রে ইতা আঁশ, ইতা আঁশ সারা অইলো তোর হউরর। বিয়ার বাদে তুই এক কাম করিস, তুই একলা একলা আইয়া খাইস না, আমারে শরিকখানো রাখিস রে বা। আচ্ছা, আচ্ছা, খাইবা রে বা। আগে বিয়ার ব্যবস্থাখান করো, আটো। বিয়া অইবো বেটা, বিয়া অইতো না কেনে? তুই যে চাইস্তো অইস্তো, কইনার বাপ ডাইরেক্ট তোর প্রেমো পড়ি যাইবো। আয় সকাল আয়, দেখিস তো। হে, ঘটক বেটা দেখি আইজকু আমার বাড়িত আরবার। কিতা বা, কিতা মনো করি? কিতা কও বা, আইজ আমি আবার কিতা লাগি? ঘরো ফুড়ি এগু আছে জাগাত, আর দায়িত্ব যে আমারে দিছো, আমি তো ই দায়িত্ব পালন করিয়া ই ফুড়ি এগু বিয়া দিয়া দিতে অইবো। অতার লাগি বা আইজকে আবার তুমার বাড়িত আমি আইছি। আর আরোখান কথা, তুমি কইলা দামান একটু মুটা সুটা লইয়া আইতাম, অউ লইয়া আইছি মুটা সুটা দামান। এখন দেখো দামান তুমার পছন্দ লাগেনি, লাগলে আমারে কও, জুত করি মাতিলিমুনে। ওই বুঝছি, দামান তো দেখিয়া ঠিক আছে, আমার পছন্দ লাগছে। আর কি জাত দামান লইয়া আস বেটা? হকলটিনতে দেখি মোবাইলেদি চাইন, মোবাইলো কিতা? আর কিতা চাকরি করে বেটায়? ও বা, ই দামান্দে ইতা বড় চাকরি করে। 4-5 হাজার টেকা যদিন বড়ে, যদিন হে একটু কষ্ট মষ্ট করিয়া 2 মিনিট প্লেন খান্তা উপরে তুলিয়া রাখে, কোটি কোটি টেকার মালিক। আর যদিন প্লেন ইখান তারে থইয়া যায়গি, তে হে রাস্তার ফকির। ইতা তুমি বুঝতায় না রে বা, ইগু অইলো বিমানর পুরানা পাইলট, ইগে ডাইরেক্ট বিমান উড়াইলায়, বুঝছো নি? ও আচ্ছা, বুঝছি। দামান্দে কিতা মোবাইলেদি চাইয়া বিমান চালায় নি? আর কিতা বা ডাইন বাও চায় না নি? ও বা, হে যদিন ফাতারেদি চায়, তে বিমান অন্য বায় লইয়া যাইবোগি। বও, বও, মাতিও না, একবারটা মাতিও না, 1000-এ যাউকগি। বও। দূর, দূর, দূর। জানে কর মিয়া, একটা দিতাম। ওই মিয়া, তুমি আর আমার লাগি বিয়ার মাত মাতিও না। আমি আর বিয়া করতাম না। তুমাতানর লাগি আইজ আমার অত টেকা লস। ও বেটা, ঘটক বেটা, ই বেটার কিতা অইছে? ই মোবাইল উবাইল দেখি আছাড় মারি ফালাইয়া গেল গিয়া। মাতিও না বা, বেটার মাথা অতা লাগি গরম অইছে, মোবাইলো টেকা ভরিয়া অতা খেলাইন পিলেইন। অউ পিলেইনে মনো অয় লইয়া গেছে গিয়া, অতা লাগি বেটায় মোবাইল ফালাইয়া গেছে গিয়া। দামান্দর লস অইছে, বুঝছো নি? ইতা কিতা বেটা, অতা জুয়া খেলা অতা নি? অয়, অয় বা। অউ জুয়াড়ি দামান লইয়া কিতা আমার বাড়িত প্রতিদিন আস নি? যাগি আমার বাড়ি থাকি, আমার চকুর সামনে থাকি হরি যা। আরক দিন যুদি ইতা দামান লইয়া আইবে, তে তোরে বান্ধিয়া থই দিমু। চিন্তা করি চাইয়া দেখরায় নি, অতা দামান লইয়া আয় জুয়াড়ি, আইয়া কয় আমারে পাইলট, অতা বুলে পাইলট বিমানর।